నేను మీ ధనుష్ కుమార్, మీరు చూస్తున్నారు విఎస్ఎల్ ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు వీడియోలోని నేను ఒరిజినల్ సౌండ్ కోసం చెప్పబోతున్నాను. అది కూడా జూమ్లోని ఒరిజినల్ సౌండ్ ఎలా ఎనేబుల్ చేయాలనేది చెప్పబోతున్నాను. ఫస్ట్ ఆఫ్ ఆల్ అయితే మీరు జూమ్ ఓపెన్ చేసుకోండి. ఈ ఒరిజినల్ సౌండ్ ఎనేబుల్ చేసుకున్నట్లయితే ఇదైతే మోస్ట్లీ టీచర్స్కి, నెక్స్ట్ హెడ్ మాస్టర్స్కి, సార్స్కి బాగా ఉపయోగపడుతుంది. ఎందుకంటే ఈ ఫీచర్ ఆన్ చేసుకోవడం వల్ల మీ వాయిస్ అనేది క్రిస్టల్ క్లియర్ క్లారిటీతో అందరికీ వినిపిస్తుంది. అది ఎలా ఎనేబుల్ చేసుకోవాలి అనేది నేను ఇప్పుడు చెప్పబోతున్నాను. ఫస్ట్ అయితే సెట్టింగ్స్ క్లిక్ చేసుకోండి. సెట్టింగ్స్ క్లిక్ చేసిన తర్వాత మీటింగ్ క్లిక్ చేయండి. మీటింగ్ క్లిక్ చేసిన తర్వాత ఆటో కనెక్ట్ టు ఆడియో అన్న దగ్గర వైఫై ఆర్ సెల్యులర్ డేటా క్లిక్ చేసుకోండి. నేనైతే చెప్తుందంతా అకౌంట్ సైన్ ఇన్ అయ్యి ఉన్న తర్వాతే మీకు ఇవన్నీ ఓపెన్ అవుతాయి. కొద్దిగా కిందకి వెళ్తే అక్కడ ఈ ఒరిజినల్ సౌండ్ ట్యాబ్స్ కనిపిస్తున్నాయి కదా, నేను చేసే ట్యాబ్స్. ఆ ఒరిజినల్ సౌండ్ ఎనేబుల్ చేసుకున్నట్లయితే అంతే ఫ్రెండ్స్, మీ అకౌంట్కి ఒరిజినల్ సౌండ్ అనేది ఎనేబుల్ అవుతుంది. ఇంకా ఒకవేళ మీకు ఒరిజినల్ సౌండ్ అనేది ప్రతి దాంట్లోని ఎనేబుల్ అవ్వకపోతే మీకు దానికి బ్యాకప్ మెథడ్ కూడా ఉన్నది, అది కూడా చెప్తాను. ఫస్ట్ అయితే న్యూ మీటింగ్ క్లిక్ చేసుకుందాం. న్యూ మీటింగ్ నొక్కి స్టార్ట్ మీటింగ్ క్లిక్ చేద్దాం. అక్కడ మోర్ అని ఉంటుంది, అది క్లిక్ చేసినట్లయితే అక్కడ ఎనేబుల్ ఒరిజినల్ సౌండ్ అని ఉంటుంది. అది క్లిక్ చేసుకున్నట్లయితే ఒరిజినల్ సౌండ్ ఎనేబుల్ అయిపోయినట్టే.